গাদা আছে, যেগুন অইলদে আধা রাইত্যা। এ মাল ইবা, ইবা, ইবা। এ শহীদুল্লাহ। ইবা তো আর আন্টি গরন নাই ন, এই হিসাবে বাঁচি গিয়ে দেরি। না, না। ইবা তো দুয়া আছে, দুয়া আছে না? দেখেন না? কি হঅ? আরে হ্যাঁ। তই এন্ডিল্লা যারা আছে, ইবার মধ্যে ইবা উগ্গা, বুঝছো নি? অনেকে। ইবা আবার অনরার ডিল্লা গান চাইতো নয়, রাতিয়া ফাঁকি দি। বুঝছো নি? ইবা অইন্য মিক্কা যাদে। হড়ে যাই বাবা। হড়ে যাই বাবা। ইবারে কি সাধু মনে অইজন নাকি নয় না গরন দেয়? বুঝিলে তারপরে না হইত পারিবা। ইতারা বেউন আঁর ফাতি, তুই যিয়ে হইবে হয় তারা বিশ্বাস এক্কানও গইত্তো ন। ন গরে। আঁরা গইজ্জি। ওরে এত রাইত্যা হত্তুন আইয়র দাদা ভাই। আধা রাইত্যা ঘুরর কিল্লাই দাদিরে ফেলাই। ইয়া। ইয়া না দাদি তো শীত গরাইবো, তোঁয়ারও লাগে ওদিয়া। ফয়জুল্লাহ ভাই ডেকিয়ান, তোঁয়ার আর ডেকিয়ান এল্লা দর হইছে তোর নাতি দেখি, আঁর মাথা ঠিক নাই দইবো না তোর লাই। এডে আইয়ের ফুরি দেখি দে। বেলহায়া মাছর দিকে ফুরি দেখি দে নাকি না? এই তো। ও নাতি ফুলমতি তোর, ইয়া। ও নাতি ফুলমতি রে তোর দাদি ঘরত নাই। ফয়জুল্লাহ ভাই হর, এ হতল্লাই আসি নাতি তোরে চাইবল্লা। আঁর নাতি মাশাআল্লাহ, only one piece. ইয়া। ন বুঝিলাম। দাদি ঘরত ন থাইলে আঁর কাছে আইতে পারে। বইন ন বুঝো দুনিয়া। তোর দাদি গো। তুই লুচ্চা মানুষ এরি। ওই গিয়া বুড়া গাই, ইবার আর হত ফাইল্লুম। ডায়াবেটিস বেদে, এতল্লাই শান্তি না পাইতে তোরই কেজি দে। ও ভাই, অনে তো আর উগ্গা দেখিলাম। আর ভাই তারা জুয়াই দে। ইবার দিল্লি ইবার জুড়ি। এত রাইতে হত্তুন আইয়র দাদা ভাই। এত রাইতে হত্তুন আইয়র দাদা ভাই। এত রাইতে ঘুরর কিল্লাই দাদিরে ফেলাই তুই। এত রাইতে ঘুরর কিল্লাই দাদিরে ফেলাই। ও নাতি ফুলমতি তোর, ও নাতি ফুলমতি রে তোর দাদি ঘরত নাই। এ হতল্লাই আই আসি তোরে চাইবল্লাই। ও নাতি, এ হতল্লাই আই আসি তোরে চাইবল্লাই। তো যারা আছে একটু হাতে তালি দিব। পয়সা হচ্ছে নাকি? আচ্ছা, এই মানুষটা ন যাইতো। তোর কুকর্ম এগিন হতাশ অইবো। তোরে আঁর দাদি তোরে বেলাই নৌকা যাইতো নাই। তুই বুড়া হালে রাইতা জগই গট্টেলি বললাই। গট্টেলি বললাই। আর কান্দি চালাতে না হয়। আর ঘর খেলা দিলাম, দুয়ার দিলাম না। ঘরে দিলিতে যে নাই। আঁই দুয়ার খুলি, তারপরে দিয়ান গরা পরে আমি বুঝুম দে না। এই বেকুব ন, ন। ও তোর দাদি তো বুড়াই অইয়ে গার দরকার নাই। ও বোন কে ওই যখন যাইতো দে, কিল্লাই আইতাম আই, নাতি কিল্লাই আইতাম আই। ইয়ান আস্ত স্বার্থপর মানুষ। আরে বসে দিকে এন্ডিল আসিল নে? এ নাতি তাই তা বাড়ি বেকাল্লা, বুড়া গাই বেকাল্লা নিদ্দা। বেকুব নাকি? আচ্ছা। ও ভাই, আঁর দাদি তোরে ফেলাই নৌকা যাইতো নাই। তুই বুড়া হালে রাইতা সবই গট্টেলি বললাই। আচ্ছা, তুই আচ্ছা, ও নাতি তোর, ও নাতি তোর দাদি তো বুড়াই অইয়ে গার দরকার নাই। ও বোন কে ওই যখন যাইতো দে, কিল্লাই আইতাম আই, ও নাতি কিল্লাই আইতাম আই। তুই তাড়াতাড়ি কমা সগই দাদির কাছে যাই। তুই তাড়াতাড়ি কমা সগই দাদির কাছে যাই। এ হতল্লাই আই আসি তোরে চাইবল্লাই। ও নাতি, এ হতল্লাই আই আসি তোরে চাইবল্লাই। বেশি নাচাইও। ও নাতি, তোর দাদির লই বিগত 22 বছর সংসার গরি, আঁই কিছুই ন ফাই। জিন গইজ্জি, ই বেয়াই। বেক্কিন বরবাদ। এহতল্লাই তোরে হইতে, ও বইন, তোর দাদি লই সংসার গরি সুখ ন ফাইরাই। ও দাদি, ইয়া, এহন তুই যদি ন বুঝিলে অইব হন উফায়, অইব হন উফায়? বেশি বুঝিলে সমস্যা। আর তোমার নাতি অই, আর কোন সমস্যা নয়। কিয়ল্লা সমস্যা অইবো, আঁরা দুজন ঠিক থাইলে আবার হঅ। নয়, নয়, আসলে যে তোর চোখ লম্বা দে, বুঝছো নাই? এই আসো। এডে আঁর চোখ লম্বা হডে দেইক্কো দে? আঁর চোখ তো আছে। টাটকা বিষ। চোখ লম্বা মানে একটু বাইরে যাবে দেরি। আঁর নজর হারাফ অইতে আরো। মাইয়াফুয়াইন দেখিলে তোমার আর হুশ ঠিক ন থাকে, বুঝছো? দূর হইছে, দূর হইছে, নাতি দেখিলে কি মন ঠিক থাকে? বুঝি আঁই। ওরে হতা বলতে বুঝি তোমার হাসি ভালা নাই। এত করে বুঝি তুই কি হলে এসো। আর হলো আগে তো দিলে বলো। ও বইন, তোর দাদি তো বুড়া অইয়ে, গার দরকার নাই। ও বইন, এ হতাল্লাই আইছি, ও বইন, তোরে চাইবল্লাই, নাতি তোরে চাইবল্লাই। ওরে হতা বাতরা, হতা বাতরা, বুঝি তোমার হাসি ভালা নাই। এত করে বুঝি আমায় কেলে আসো না, তুই কেলে আসো না। ইয়া, ও নাতি, দুনিয়াদারি ফরি ফারি। ও বইন, দুনিয়াদারি ফরাই ফেইল্লুম তোর চেয়ারা চাই। আঁরে তো দূরর কিল্লাই দাদি রে ফেলাই তুই, আঁরে তো দূরর কিল্লাই দাদি রে ফেলাই। ও নাতি। এত হতো নাই, এত হতো নাই, ও দাদা ভাই। আঁরে তো দূরর কিল্লাই দাদি রে ফেলাই। আঁরে তো দূরর কিল্লাই দাদি রে ফেলাই। ও নাতি ফুলমতি তোর, ও নাতি ফুলমতি রে, তোর দাদি ঘরত নাই। এ হতাল্লাই আঁই আইছি তোরে চাইবল্লাই। ও নাতি, এ হতাল্লাই আঁই আইছি তোরে চাইবল্লাই। নাতি,